มาพี่น้อง ทักทายสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาน Channel เด้อพี่น้องเด้อ มาพบมาเจอกับคำหวานมื้อนี้เนาะ คำหวานก็มาอัดคลิปอยู่ห้องเนาะพี่น้องเนาะ ตามกันต่อเด้อพี่น้องเด้อ คนที่ติดอยู่ในถ้ำเนาะพี่น้องเนาะ เพราะว่าตอนนี้เนาะ เพิ่นเอาออกมาได้แล้วห้าคน ครบเบิดทุกคนแล้วเนาะพี่น้องเนาะ เหลืออีกสองคนเนาะ ตอนนี้เพิ่นกำลังตามหา บ่ทันเห็นเนาะพี่น้อง ฝากพ่อแม่พี่น้องเฮาเม้นเข้ามาเด้อ เป็นกำลังใจให้หน่วยกู้ภัยกันเบิดสู่ผู้สู่คนเนาะ คำหวานก็ติดตามข่าวนี้ตั้งแต่ต้นเนาะพี่น้องเนาะ จนมาถึงทุกวันนี้เนาะ แล้วก็สิตามกันต่อเนาะ ว่าสองคนสิเห็นบ่ ตามกันไปเรื่อยๆ คำหวานก็สิอัปเดตให้พ่อแม่พี่น้องเฮาเบิ่งเรื่อยๆ เนาะ สองช่องทางเด้อพี่น้องเด้อ ฝากพ่อแม่พี่น้องเฮาเด้อ FC ทาง YouTube เนาะ ไปกดติดตามเพจคำหวานได้เด้อพี่น้องเด้อ เพราะว่าเพจมันก็สิอัปเดตไวแน่เนาะ คลิปสั้นเนาะพี่น้อง ถ้าเป็นคลิปยาวมันก็สิช่อง YouTube เด้อพี่น้อง ฝาก FC เนาะ กันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว ต่างประเทศเนาะ ก็ไปกดติดตาม แล้วก็ไปเป็นกำลังใจให้คำหวานเด้อพี่น้องเด้อ ช่อง YouTube เดี๋ยวนี้คำหวานเนาะ ยอดวิวก็บ่ค่อยดีเนาะพี่น้อง เพราะว่าคำหวานก็ออกไปถ่ายบรรยากาศอยู่ที่ข้างนอกให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ยอดวิวก็บ่ค่อยดี คำหวานก็เลยบ่ค่อยได้ออกไปข้างนอกเนาะ แล้วก็บ่ว่างแน่เนาะ เพราะว่าเฮาเฮ็ดงาน แล้วก็บ่ได้ออกไปถ่ายคลิปข้างนอกให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ พี่น้องเบิ่งกันต่อที่ว่าเพิ่นช่วยมาได้สี่คนแน่เนาะ สี่คนเนาะ ก็เป็นห้าเนาะพี่น้อง บรรยากาศตอนนี้เนาะ หลังจากเพิ่นเอาออกมาจากถ้ำเนาะพี่น้อง ก็มาพบแพทย์ พบหมอต่อเนาะ ปฐมพยาบาลร่างกาย แต่ว่าเพิ่นอยู่ในถ้ำก็แข็งแรงอยู่เด้พี่น้อง อยู่ในถ้ำ นี่บรรยากาศ แพทย์หมอเพิ่นก็ใกล้ชิดติดตามอยู่ตลอดเนาะพี่น้องเนาะ 30 วิ 30 วิ คอย มาเตรียม มาเตรียม หกคนเตรียม สองข้าง คนก็ให้กำลังใจกันหลายเนาะพี่น้องเนาะ คนติดตามทั่วโลกเลยคลิปนี้ เพราะว่าข่าวนี้เนาะพี่น้องเนาะ ผู้ใดก็ให้ความสนใจเนาะ ข่าวฝั่งไทยก็เอามาข่าวเนาะ ภารกิจนี้ต้องยกให้หน่วยกู้ภัยหมดทุกคนเด้อ หน่วยกู้ภัย สุดยอดอีหลีพี่น้อง ฝากพ่อแม่พี่น้องเฮาเม้นกันเข้ามาเนาะ เป็นกำลังใจให้หน่วยงานเบิดสู่ผู้สู่คนเนาะ ช่วยกันเต็มที่ ลุยเต็มที่ บ่ว่าสิเจออุปสรรคหยังเนาะ ก็ลุยจนสุดความสามารถ จนได้นำพาตัวออกมาได้เนาะ แต่ว่าเหลืออีกสองคนเนาะ ตอนนี้ก็เพิ่นก็สิเร่งสูบน้ำออกจากถ้ำ แล้วก็สิตามหาอีกสองคน 2 นาที คอย 2 นาที คอย สแตนด์บาย หกคน สแตนด์บาย พร้อม พร้อม โอ้ย โอ้ย พร้อม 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 พร้อมเลย สาม สอง หนึ่ง ไป ต่อ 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 หกคนจับแน่น พร้อมแล้ว ไป บรรยากาศตอนเพิ่นเอาคนลงจากถ้ำ ออกจากถ้ำมาได้ก็เอาลงจากภูเขาเนาะพี่น้องเนาะ เห็นบ่พี่น้อง ก่อนอื่นก็ขอบบุญขอบคุณหน่วยกู้ภัยเบิดสู่ผู้สู่คนเด้อ ที่เข้ามาช่วยคนติดอยู่ในถ้ำเนาะ คำหวาดก็เป็นคนลาวคือกันก็ติดตาม แล้วก็เป็นกำลังใจให้หน่วยกู้ภัยเบิดสู่ผู้สู่คน ภารกิจครั้งนี้เนาะ ยากคักขนาดเนาะพี่น้องเนาะ พี่ปอนก็ว่ายาก ทีมงานกู้ภัยเบิดสู่ผู้สู่คนก็บอกว่ายากเนาะ เป็นกำลังใจให้กันเด้อพี่น้องเด้อ ฝากพ่อแม่พี่น้องเฮาเม้นกันเข้ามาเนาะ คำหวาดก็สิอัปเดตคลิปไปเรื่อยๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ คำหวาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบบุญขอบคุณพ่อแม่พี่น้องหรือว่า FC กันเบิดสู่ผู้สู่คนที่เข้ามารับชมกดติดตามช่องคำหวาด เบิ่งคลิปคำหวาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคลิปนี้คำหวาดทำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน คำหวาดก็สิได้จบคลิปไปก่อนแล้วพี่น้อง สบายดี สวัสดีครับ